어이 친구야, 더위에 살아는 계시나? 에어컨은 내가 30년째 달았어. 여름 전기요금? 내가 줄여줄게. 올여름 통장은 시원하고 방안은 뽀송하게. 같이 절전하자고. 첫 번째, 에어컨 종류에 따라 다르게 써라. 자, 먼저 에어컨 두 종류부터 짚고 가자고. 인버터형은 속도 조절이 되는 똑똑한 녀석이고, 정속형은 달리면 끝까지 브레이크 없는 열정맨이야. 인버터는 자동차 오토라면 정속형은 일단 고정 시골버스지. 인버터는 자주 켜고 끄면 전기료 폭탄이야. 한번 켜면 길게 켜고 온도는 천천히 내리게. 정속형은 켤 때마다 전기를 많이 먹어. 필요할 때만 켜고 시간 맞춰 타이머 필수라고. 다른 절전 팁도 알려줄게. 이것만 지키면 전기요금 훅 떨어진다. 에어컨은 기술이다. 기술.